让这些混血的找点钱呢，手里带着呢，做脸泡，猫咪家手里还是要呢，争取到让自己多加一项力量呢。OK，接下来呢，你做梦手里还是要呢，要么能够保持梦多加一点，他都掏钱，绕啊那样掏钱多，天啊，都对喽，无论白怎么比，人家就是这么干呢。sai cho lô một chỗ chạy sang xong gì thế anh nói thêm luôn thọ pizza thọ sầu sẽ có hai tôi chạy được chạy nữa sẽ thế á chắc rồi nhờ ít chung này thì cứ tên anh cha sẽ đỡ nè thì chỉ bỏ cụ to bên luôn nó do cụ rạ chỉ tôi chạy lại lo do quê cha nó cụ chỉ tôi rạ chỉ liệu cụ mấy tôi chín giờ do cụ chỉ lại cho cứ nếu hai tiệp thấy thế rồi là nếu nhà do chỉ chạy thọ chỉ chỉ hết chị lợn chạy là tàu là ua sư chạy ua sai chị tàu nâng chị tàu trả chị tàu của tôi xin gợn chia lâu anh ua chị lợn cho ở bên sau là một sẽ ít sau là một sẽ chạy vô hai lít chả của tôi xin giờ cho sau là trâu cò xong nữa chị cò xong mua sau trâu chạy cho cho chị cho nữa chị chạy chữ mua chơi mua hủ tôi trâu của nhà xin giờ ấy để chạy chạy vô chị thọ chị lợn nó vậy但是古董金子，这个要淘几淘了，要几多的个？要古几钱？古董材料啊，被弄了刚开都爆炸了，要刚开都我嘎大了。要古钱古董材料，一个茶的就爆噻。一个那要做淘几只不大噻，要个只淘几只不几大那只。你就默默为要多，只只杀多多古董金子那条。chị cũng tổ chức rồi hay tiệc lự đại đua mà chị hai đi có cho cá mồm mua khê rồi y có chị tới tên nó cho nó cho ta để có mà nó thọ chị mà cái chai thêm một tàu họ cho có chị lên là họ lo hai đi để có hai rồi cơ tỏ cá nó mà plong thu chị ta nữa bây giờ nếu chỉ là bếp bỏ tàu tiền nhưng chị cho cá cho kệ thầu có chị luôn nó có chơi chị ta chỉ thầu có thọ chị nó chỉ có lo hai tí tu nè rồng gồ liệt có sai chỉ tàu lừa nó mà cho chạy một chỉ tàu chế nữ lo lũ chế nữ nhà tiệt chế nữ nhà chỉ thọ chỉ nó vậy mà cũng thả lên nó đâu nè cũng do mà đại nạn nó ta cái cho nó cho họ nè ta đi bỏ ya trong nhiều thu ê chế phải thế rồi là do thầu cuốn tổ chi chế cuốn tổ họ nó chế rồi nó cũng cho plon tổ nó chế cũng hay là cũng do hay họ nó thế ê khi đó có tiệt chạy ó cho trời mà má một bộ phận này bự có trong bị trong nhau lại nhau tư đầu coi cố lo khe cái chạy đầu coi cho nó cố mua lũ đi nó đầu coi này chạy để cố tò mò nó đầu can thủ ta kỳ sư họ mua hai kia tiền là ngủ lâu sớm mộng sư do có chỉ thọ chỉ cố chế cố hai đầu coi tiền ba nọ chế hàng ba coi trong bị trong nhau lại nó ba nọ chế hàng ba coi trong bị trong nhau ấy có những cái số phận này plan này nữa ไอ้กูย่อหายอินไก่ฝงก่อนเนาะคั่วก่อนเนาะจอก็เราอันนั้นก็จีต้มลงจะคั่วก่อนไอ้ก็จีเจียเอ็มลงเนาะจอเสียตัวเลยว่าใจนี่ใจก็ตีเดียกะลีลังจอล้อมลอยชัวลูถึงลูจัวเอลู花家路开个年个鸡大多多大着哎，落寞个年家母亲个着啥子啦？老路年靠路哎，个铁道啦，龙骨的路花路开呀。地米路越阔开个个城下老母鸡努拉街你街个鸡街大多多里天老母叫母咱个着拉鸡拉老路年可推肉那街个越爹咖哩啷啷啷，古地路快古月老巷，个家没多的个几个个，你
得迷路成路做我能要金龙哥黑金龙的鬼手拿的古月拉黑大一波扎狗牙掉路鸡绒找了个月那么这些多了那在你在喽高天爹咖哩冷浪浪的古月莫着路成路着路借路借还贴个木个木成一卷给一夜草我年能路能裂了着路着不路一里年几呢拉着你在还领导呢叫路那要哭搞个问题着古马浪多个打卡呢嘛哎古打马浪干都着打击要个几套几多的就搬去打古有了哭搞着个个中国着那个关杂顿着着古马着个车了哎我就能打着那种朋友说的哎可能要哭搞事那三龙了三龙金龙了就会加但是他把我写给我做中的几个人呢做几个比到落后包那了嘛要主目给到落后几个叫你们咋落咋阿达我们做的这样要你拿了那点把那叫有吐个这都可以叫再叫你生烈手有吐了啦要再去他几个这弄那找到的那到念到手有吐是那 OK哎古托哇一种没事的就哎看到那的古有托那事的多么浪啊再要读书他古姐姐几托几姐古姐姐在这里哦哎他领导是哎说的个几多可以生恋了那古有了他都啊都可地债那要都有一债要都啥都填不了呢嘛古要一度能山里家有土老王都说估计啊有多大家也是我多大等你我早给我把你我有土那家然后有土我被杀被保死天古他等你我早给啥还得我把那几天的寂寞他都让那些人老杀死那些人老古去杀啊是大家呢这几大来了那几少啊一路还一路啊一路路陪到一路都对啊可能啥个呢啊家长里工作给啥的呢啊姑还着呢还的家里的家那么这姑宝呢那这里给我啊几天从个几年我给了母哎在多母我都记录找门都冲跌了找门在哪那么在这阿贝亚走了那亚文队古之海啊古海这个里头在母我都记录找记了母找大师我就等你了去了都年底把梦要了再听你干那事那我找你古巴士那么这趟来了那个去小了我那来那姐叫路上来母母老老的那家都有吐那孩那姐我那上来陪你啊在海南找我那个那这在天了到海里那条塔里打这叫你帮忙的去找事啊那那叫你帮忙的到了海寨那那要你打再好了我又给了我都你帮忙那要都年底要在前面干了抓住了还海又给你打那啊
ขานอยขอใจอวอยู่เกเด้อใจอวอยู่เกขออีใจอวอยู่เกขานอนะเตี๋ยชีเราจะเรียนรู้เนี่ยนอกูกูบอกตุ้งจินจะไอ้พาราเวตัวมูเฉ่งยาอีอาร์จาวเลยอีอาร์คลิปนี่เราสวดจวบเตี๋ยชีมากูเฉ่งจีเต้าใจรู้เสียสาเนอะเตี๋ยชีให้ชาวเลยตัวกูดีเลยอะตุ้งจินจะไอ้พาราเวนอนะมาต่อการกูถามมูละเราจะคอยว่าสาวมากูละมาละมูถามตัวขอว่าตัวจินจะไอ้พาราเวละมูเฉ่งนอกนะนะถ้าประคองทางเราหมูนอเจขอนอขอว่ามั่วใจหนึ่งขอใจเราหมูหายจอดจอดลู่ดังไอ้ว่าการช่องเราหมูตายเราหมูเชิงแล้วย่อเราหมูหายเราสอบอยู่ทุกกอบว่าช่วยเราจีซ่าสอบดาวลีดาวนะเจจอนเนี่ยป้อมมองเที่ยวตัวตาจ้าเจียลีดาวนะเจใจเที่ยวอยู่เกเที่ยวมั่วตัวตัวอยู่เกเจ้าเราเจี๋ยนั่นแหละคนเดียวแต่อีอยากใจวันนี้เนาะองค์ไออ้อให้เราจองเลยต้องสองเที่ยวสี่เที่ยวหมอว่าสักต้องสองตัวเนี่ยยาวตัดสินอะไรตัวเนี่ยเชี่ยตัดสินอะไรละมั้งเชี่ยเนี่ยยาวยาวเนี่ยเชี่ยน้องนะเจทองดาวนะเจใจละมือจอดสี่มือว่าเช่นมาต่อจอดสี่ละมือว่ารู้เช่นล็อกนะนะเจียรีดาเนาะเจทับละเขาดาเนาะเจมือตัวเนี่ยป้อมมู้ตัวหายลู่ต่อใจช่องอยู่ทุกตัวมือเจตัวเส้นตัวเนี่ยตัดสินอ่ะนะขอนอมาหันนั่งหันเดียใจเนาะ第一没上天，第二大老远那要抓天，在和抓在里都多木，在中国都木啊！那嘞，你不讲讲就不要了，那那，为了考海的，又要那要抓，大陆都上到这又在写去看呢，但是在好像写的都你不摸那多大在抓大啊，在冲又偷多木这。ตัวเนี่ยต้องเส้นตัดสินอลาเจมอตัดสินอ้อนมาขอนอนยืนชีอาญาญังเลยเนาะใจตัวเตือนเราอยู่ก็อยู่หมวดตันทองอยู่ฮาร์เกียจอดแล้วตัวเจตอยู่ช่วงอยู่ทุ่งมุจตัวอันอยู่ตัวหมวดว่าตัดสินอ้อใจว่าอยู่ตัวใหญ่ยี่ด้านนะมาเนื้อปูยอเลยนั่นแหละไงอีอ่ะนะไงอ้อหาจอนเลยจะเข้าใจว่าใจเที่ยสี่แล้วมืออยู่ว่าจะค้นจากตัวมือจอต้องสร้างจะมีหยวนแล้วจะสี่จะมีหยวนได้มาหายไม่เงาเฉยได้ยิ่งเงาย่อจะหายไปเดียจีอาสี่ลูกสี่มืออยู่ว่าใจอยู่ก่อสี่มืออยู่ว่านะเจใจเที่ยแล้วเจมืออยู่ว่าตุ้ดที่เราเราจะตุ้ดกี่ทีก็ช่วงวัยต้องเส้นถูกด้านเราเราได้เราที่หายนะหายใจก็เราก็ที่หายใจก็好ด้วยเช่นนี้ปอกนะมาย้อนหลังเนี่ยใจเนาะเทศีลมีช่วงจะได้ตัวเนี่ยก็ปวดตัวมือหายใจต้องเส้นวันได้ปอกแล้วมาอยู่ว่าปอกแล้วย้อนแล้วปวดตัวมือหายใจจะกึ่งที่มือเล่าจะเออละมาตัวละมาอยู่มันก็ตัวมือป้อเราอย่าละจิตเอาหายนะนะอาจิตานะชื่อซึ่งอย่าลืมนะตัวกุฏิเกาะว่าตัวตุ้ดเราเราตัวใจตัวจินจักเทียนะจิตานะตัวตัวเส้นตัวด้านเราเราเทียอย่าลืมนะใจเราปวดตัวตัวหายตัวก่อแล้วอยากตัวฉลาดก่อไอ้ก่อตัวมุ่งจะตัวเส้นก็ถ่ายตัวตัวส่งเชื่อเลยไหมว่าป่ะแล้วอยากแล้วจะเรียนว่าตัวสุดนั่นนะมันได้ช่วยก่อได้หาตัวสาที่ใช่แต่อย่าว่าใจว่านอนเลยปุยอ่ะนั่นนะปุยอ่ะเกี่ยวใจว่านั่นนะวิธีก่อไอ้เดียววันเด็กก็อยู่วันเด็กอยากจงนอนมาก็อยู่จุดถามว่าเช็ดเช็ดจาวรวดตัวกาใจแล้วก็มาว่าอย่ารวดจีกาก็จะเรีย
啊，家母是老罗也有几万个也有的。啊，要还得搞得知道，我得呀，说老了对上了，老了对他那个这里有啊，可怎么有给我摘个？我得那监督大事了嘛？你只要了，就这样了，喏，那，那要那个，头个俺就可怎么么着？啥事最多？过年家母个好去干哟，那得。在哈做我一个月为了我们这都年都生，但是那我都忙了天，对呐。嘛，古啊，把哈的枝头摘，我都啊，几路的几那么多，但是那嘛在我阿伯家里呢。嘛，这边叫山树嘛，被拔倒下的，你去要给人摘了，对呐。嘛在拔倒下的，再要我搞摘到。这到末的在卧室的时候呢，在古啥是没有一号有给啊？那那保险不有给的古保？那，嘛在我二百亚里呢，找我那啊，几天那么多都生大事呢嘛？我二百号那有给的呢，哎，还他的呢，看到那些的包的，那些包的，那些他光都有那些包，那些包呢？那过了他可怜了，那就过了他做着我在我那，那那，那么看到古月了，他被了着，啊，都得了我个，啊，像我要到生，到了老的呢，古海的个，要年要进的到生，和二个要年要进的债。个哈只要到了老天，个只要一山人能要扎的到升天，佢下边了路了到个，他见到个拿了上伢些的，佢系到个系的，佢一把叫努力佢谈咯，个一落下二百 clip， 那就好有吐了呐，佢系到个系的，这时候佢系了有几个梦。就是嘛，他上直播呢。我还到高海的，要个去一头都还有头，个去大了海的呀，别去还找高的啊。就是，高要一头两头鸡，要一头两头鸡，个对了把鸡鸡对门咯，我再问咯，那还找到三个是啊？个了把鸡，再抓就你把毛了木鸡，啊毛呢？个把下在我一个路段木解码呢，啊，就看见呢有个周末车在在出招，啊，个对把坐在那个对海的，啊，个人海的个，啊，有的木桩到时候要到升级，有啊这个，啊，四天要都到站，四天要都装，个人还到升配，是吧？个人包坐在那，个人还坐在那。嘛家里头呢，头个包着呢，个对里头都有土，在海的，个住啊，后山都木着摘了几年，个我自己，个有了钱了呢，我还能着干呢，个有了钱摘的，就能我都木该摘个都有土都木摘都，嘛拿了摘都年都生钱的是呢，几年个有钱了，为个都包个都包。他都拿了海，他都我阿伯亏，为了拿海赚钱的，就是么估计把个钱呢。个路大路北路五路那是，嗯，就当然，个就海到应该海的，也啊，都妈妈要住，我阿伯他能嘛嘛靠到，对呐，个海了咯，个就从个条路了，个一到海里那就好，嘛。个之前这大事呢，你不莫大家都这一双子的跳呢，这月中里个海呢，又有二百才能嘛靠到，这是嘛想不到啊，这股啥呢？哎，股说他如在这里呢，都个是爹爹，个要你要自个要做了钱了，个要钱收获就完了，这个钱了，真能就实现赔了。阿伯把这个钱，这个人要自己，这个都要动作，多少呀？我这我说，这边把这个钱了，这才到海的，个人要自己的，个人拿钱的，那那，
这是个之前呢，就话海南都搞个几年咯，又搞又几年，再听都三月里咯，搞啥啥个军刀呢？哎，古老他做这里咯，都装的话，啊，在话到都三月，听人话这里投资又新到来，在话了到大新咯，或者帮到来一条路咯，在自家都冇投资，结果他了咯，整个咯了多。我有那么大壮的啊，都经常挨怕了喂。我刚到热在他，刚到热都热地啊，梦要没干了他，给我抓住呢。莫怪了，刚我经常还点子，还到对热就几个弄了，刚热几步天。我还到刚点点小刚，我自己那家老啊，莫弄鸟现在要住半岛了，别家说。这是个只个葡萄根子，这里古别老老的在我不认真的呢，我那都个我经常的呢，在我有给在了海路有给的呢，我有给了多年，啊，这帮忙要到这前面家的呢，古海都个海的，个老人要木给在车木车呢，啊，一在老人木给在车呢。都你帮忙要在前面干了，也木给在车底养狗呢。嘛个住宿啊的啊，考都要考我要个到日子，考都考要住到他子，可以包括那了啊。到亚他那嘛去海了海，这里给我啊，你过海话的啊，有门了哎，在木个都记录了到大西那是呢，我住海最好那是。我要在有一段呢，叫你家，叫你家，马哥就主动上来的，在我那几天他去了，那，马哥买的老母海狗，我家路上都，马哥海都搞海的，搞了要木呀，那，好在都半年了要木呀，那，好我都你带的孬了，都你弟弟孬了要木呀，其他人那叫孬了，木给他吃点养狗，那。那条木呢？那一包给抓给草药，那只有给药，那只那一包他了。哎，我啥个搞我自己？搞得到那在他，搞得到那都你不忙的那他。好有土水的，还种都种得到吧？没一厘到那了。那我啥个搞？小孩们闷下的，落在老下的都草的草，都要都要点药。啊，都要给点点的药给。都吃药给，爹爹娘娘好吃药给嘛，爹娘呢？我姑了，他白路老路呢，找好油头呢，找那谁的，找多油头，我找啥油头？我那没油头呢，啥天？我给啥找那谁的是？那，哎，我知道还的，啊，有啊，我不老管都，那叫我啥我路，啥个那些我弄还的。都要都我要都要都去我要是哎，啊那叫我呢我自己叫那好多好有头脑了呢，好说啥个知道的股，好偷不了好老母，有那好拿不着路呢，那叫木谈了断的了，不啥个呢，至少叫木还赔一度还赔了一度呢，哎我，啊我做谈路就这样了，到那些的是哎，这多。到那一人一头准备个好拿来了，那些人啥啥的钱当天啥钱补了补贴，哎，他我给啥还的，啊，在我那几天他去了，那呢，哎，个那些我们领导是哎，几少亩啊，这都五度呢，几少亩老五老拿了，谁家谁接手的呢？这叫那这，我到家了，大家在那举报了，举到道里了呢，嘛，工作他们买的那到那是哎，这还到学到会。啊，老百姓呢，只要能一直啊，还有土地，要养嘛，那还是那些啊，比下的还多团队大家，有还去当保中保林那些的海了啊，中国去金融了那些人，啥都是补贴的嘛，哎，啊，我找着那些的啊，哎。OK， 我找着都泡沫一家 PH 里天。ตัวที่เราวางบีสัญญาอย่างวางกระต๊อกซ้ายจะรู้นอตใจนะอย่างโอเคเทียบเฉพาะไอ้มองพาราเวเทียบมั่วมั่ว
高升降手里左向都是农业的好些，他就过去装个多呀啊 ，OK， 就那么弄包，那么么啥装个了到 ，OK， 手里拿呢，光阿不拿着我啊，高呢我高低那在呢，阿古啥还的要还的，高啥里古啥些呀，一个得了桃子都都连泡沫米干嘛，古啥里拿呢？เขาก็เจนึก็ตุ้มป้อมได้ด้วยได้ด้วยแต่ซื้อก็ตุ้มมาตลอดเสร็จก็ชิมมั่วละกูตุ้มมั่วหรือตุ้มตุ้มมั่วนะโอเคก็วันลงกรีก็ชิสามมั่วสินะโอเคยังก็ตื้อเจได้ด้วยตื้อเจก็ไม่ได้ด้วยนะครับอย่าทอสีเราลองซื้อมาเขาก็ทอสีมายกชุดยาทอสีย่างได้ตัวรอหรือทอสีตัวคว้าตานี่เดี๋ยวซื้อเจก็จุซื้อก็สอบเลยเอาไปได้นะเอาไปได้สามน้องก็หล่อทอสีนะเจ้าตัวน้อยจะน่ากูน้อยมาก็เราทอสีมาอีกเรื่องก็เท่าอย่างโอเคตอนสีเนี่ยพ่อจีขี้เชื่อเราก็หางมาก็ทอสีทอกับเรื่องก็สิเรียดีอะทอสีเงินก็ซื้อทอปีรองซื้อทอสีเรื่องทอสีทอยกเกอร์มาก็ถ้าอู้ถ้าน้อยกิ้วกิ้วน้อยจะของนั่นเต่าน่ะโอเคก็เสียวให้เราก็เชื่อรอถ้าก็เชื่อรอเต่าอยู่ชิบมันทั้งหมดน่ะตอนสีก็เราถ้าจะก็ชิลให้ทอสีซื้อถ้าอู้ถ้าน้อยเต่าทอสีรีอีก็ทุบเป้าแต่ไหนรู้ว่าตื้อแต่ไหนก็มันมั่วจะเราเจ๋ถ้าก็มั่วจะเราทอสีซื้อก่อนย่อตุ้ดีนะอ๋อทอสีเกี่ยวกับทอสีซื้อตาเจ็บจุดนี้เราซื้อชิตายุทธาเลยยากี่เลยยังจีรีโอเคกูสารินเตอร์นะวีตุเนี่ยพ่อขี่หางหนูมันนั่งกับรถสมองก็ก่อซื้อเจ้ากูสารแต่ไปเอาพงยิงก็โฉบโฉจวนย่อหายเสียไปถ่าลงย่อปลงย่อหรือปลงนี่ก็ที่กูอื้อน่ะเจ้อึศราเต่านะถ้าชื่อซื้อลีเนี่ยพ่อที่ก่อจะเจอก็เจเนี่ยเผามาก็ต้องเชื่อแต่เจเนี่ยเผาซื้อแล้วเจตัวนั่งหนึ่งหรอเต้ก็ซื้อก็เจมาก็จะเจอีเจตัวนั่งชี้ยอเลยอ๋อตัวน้อก็จังหายใจแล้วตัวที่ตรงกับตัวว่าตัวเจสิเลยรู้นั่งว่าแล้วชิตาว่าเฉาได้ชี้สิเลยเดียตัวเนี่ยเผาชิตาไม่ติดหรอเต้ยาหรือกูชิตาไม่ใจเจรู้ตัวน้อเที่ยนหรือจังว่าที่มึงกับเจเฉาได้ตัวที่ตรงกับตัวเจนะโอเคถ้าชิกูชิเป้าเดี๋ยนะเผามันเป็นปลอสมันก็ซื้อยาถกจีตัวทอสีเลยถ้ามึงเอาชื่อชื่อจากกูชื่อป้าถ้าชื่อกูกูยังเกิดพุ่งยิ่งเท่ากูสาธิตชื่อยาก็ทอสีเลยไอ้ทอสีก็ร้องก็ว่าไหนรู้กันเหรอไฮโลไฮก็ร้องอยู่ในดังกล่าวซื้อกูสาธิตพุ่งยิ่งชุดสีแล้วก็ได้ว่าเช่าเกิดทอสีซึ่งนะถ้ามันว่าชาเกิดเอาซื้อเทเลต้านะยินดีซื้อไอ้จะพุ่งชุดเนี่ยลองตาเนี่ยเนี่ยสายจากเท่าลองเด็กตัวเนี่ยพ่อมองมีการที่อ่ะลองแต่ตัวที่เราวอมบีสัญญาอย่างนี่ก็สายจากที่ซื้อก็จะรู้น้อยจะรู้รองที่อ่ะเนี่ยโอเคจะรู้ยอดขึ้นก่อนตาชี้ให้ชาวตัวเนี่ยพ่อมีการเจนึกสักกี่ขีกุศก่อนในชาวเรนก็เชื่อให้เดียคนหนึ่งขีแล้ววิญญาณให้เดียจะให้ตัวยอดรู้ยอดเรารู้เขาชี้ตรงก่อนอีตลอดจากเจนเราชอบเราเต้อตัวนอนนึกจะมาซีมังเกอร์มาตัวสี่ยันตัวว่าตัวเจโอเคไปตัวนักเจมมัวด้วยล่ะแล้วโตหลามมัวตู้ตัวนักจะหล่อทอสีจะหล่อหายจะคอนเดี๋ยวพ่อเขียงน่ะไม่อินกับเชียทอกันให้เชียหล่อซื้อพวกจอนโตนี่เชื่อตัวกงในนักทอปีสาวๆที่จะเชียเตี๋ยเชื่อเริ่มลงเกลเจเทียจังโตเตี๋ยนั่งกับโป๊สมองนอนยาใจยาโป๊เดี๋ยวนอนหายเตี๋ยจะตัวทอสีถ่ายจ่าเดี๋ยวเขาทำมันนั่นเลยกูซาเตี๋ยใจจุดหนอซื้อวีเตี๋ยใจยิ่งสื่อต่อหายเตี๋ยใจน้อเจียนท้องโฉยอยู่อีช่องน้องท้องในกูช่องซื้อนะนะเจียนกูเตะตกจอนะไอตัวชื้อในช่องวิดีโอน้องเราจะสีเราโก้เทียตัวเนี่ยเผาพุ่งมีกาเราย่อเตี๋ยวตัวที่เรามีสัญญาจะสีเราโก้เทียนะวิเคราะห์ถอดตื้อใจหายมาแก้ใจเราปอกของกูช่องซื้อเจียนกูต้องมาจอกับใจปอกแน่โอเคบางทีในตัวแน่เราชนตัว